여러분 안녕하십니까. LOECR 광야지기 DT입니다. 저희 집 뒤편에 광야는 고요합니다. 벌써 토요일 전쟁이 일어나고 오늘이 3월 2일인가요? 그쵸, 월요일이죠. 오늘까지 계속 아침만 하더라도 폭격이 계속 이 이스라엘의 중부, 북부, 센트럴 지역에 계속 폭격 경보가 울렸었고 저희 지역에도 울리긴 했지만 다행히도 저희 집은 보시다시피 광야밖에 없는 데라서 큰 어떤 위협이나 피해는 없습니다. 하지만 이스라엘 중부라든지 북부 지역은 여전히 이제 방공호에 들어가라는 사이렌이 울리고 있고 많은 친구들도 이제 방공호에서 거의 이틀 밤을 새웠다고 합니다. 전쟁이 언제까지 계속될지 모르겠어요. 저희는 워낙 외진데 살다 보니까 상대적으로 안전하지만 테헤란이나 또 아랍에미레이트, 두바이, 이 중동 이란과 인접한 국가들도 공격에 대한 위협이 계속 노출돼 있고 트럼프는 한 4주 정도의 또 이 전쟁 기간을 보고 있고 네타냐후는 일주일 안에 전쟁을 끝나게 된다라고 공언하고 있기도 하고 개인적으로는 이제 오늘 저녁부터 사실 이스라엘의 절기 중 하나인 불임절이 시작인데 이 불임절 기간에 또 어떤 일이 생길지는 잘 모르겠습니다. 아무튼 이스라엘을 위해서도 여기 이 중동의 평화를 위해서 많은 분들이 기도해 주셔서 감사하고 또 함께 기도해 주셔서 감사하겠습니다. TV나 매체에 보면은 이제 중동 전문가 분들이라고 하시는 분들이 많이 얘기하시고 이슬람 전문가분들이 많이 얘기하시지만 뭐 어떤 얘기 맞는 것도 있거든요. 틀리는 것도 있는 것 같아요. 또 각자 살고 있는 지역에 따라서 또 그곳에서 또 살아오셨던 역사나 또 삶의 또 과정 속에서 알게 된 것들이 있어서 각자 다양한 의견들이 있겠지만 무엇보다 중요한 거는 이게 단순하게 어떤 트럼프의 도박 혹은 뭐 어떤 도발적 행위 이런 것들이 아니라 어찌 보면은 오랜 기간 동안 쌓여왔던 이스라엘과 이란 그리고 미국 이런 국가들 간에 골마있던 것들이 결국 터진 것이 아닌가 개인적으로 생각이 됩니다. 더 자세한 얘기는 또 기회가 되면은 또 한 번쯤 나눠볼 수 있으면 좋겠습니다. 여러분들 건강하시기 바랍니다. 기도 많이 해주세요. 샬롬.